ގިނަ ފަހަރަށް ހަމަ ފުސްވާން ފެށީމަ ނޫނީ ކެޓްރެކްޓް އުފެދެން ފެށީމަ، މިސާލަކަށް މި ކައިރި މަސައްކަތް ކުރާ މީހުންނަށް ކައިރި ބަލާ ހަދަން ނޫނީ، މި ފޮތް ކިޔާ ހަދަން، ޤުރުއާން ކިޔަވާ ހަދަން، އައިނު އަދި ބޭނުން ކުރި ކަމުގަ ވިޔަސް އަސްލުގަ އުނދަގޫތަކަށް ދިމާވަނީ. އެއީ ބޮޑަށް ފާހަގަކުރެވޭ. ފަހަރަށް މި އެލްޑަލީ މީހުންނަށް ދިމާވާ ކެޓްރެކްޓް ހަމަ މަޑުމަޑުން އުމުރުން ދުވަސް ދާވަރަކަށް ވަރަށް މަޑުމަޑުން ޕްރޮގްރެސް ވާ އެއްޗެއް. ޑޮކްޓަރ، ކޮބާބާ އެންމެ މެއިން ނުވަތަ ކެޓްރެކްޓް ދިމާވާން ލޯ ފުސްވުމަށް ދިމާވާ އެންމެ މައިގަނޑު ކަންތައްތަކަކީ ފާހަގަކުރެވިފަ؟ އުމުރުން ދުވަސްވުން. Just the fact that އުމުރުން ދުވަސްވުން. އޭޖް ވަމުން ދާ ވަރަކަށް ހަމަ މި އަހަރުމެންގެ ހަށިގަނޑުގަ މި ހުންނަ ހަންގަނޑާ އެއްޗިއްސަށް ވެސް ހަމަ މި ރޫ ޖެހެނީ. ބޮލުގަ ހުންނަ އިސްތަށި ވެސް ހުދުވަމުން މިދަނީ. މި ހަމަ އެގޮތަށް އޭޖް ރިލޭޓެޑް ބަދަލެއް ލޮލުގަ އިންނަ ލެންސް ވެސް މަޑުމަޑުން އޮޕޭސިފައި ވާން ފެށުމަކީ. ކޮންމެހެން ނެސެސަރިލީ ލޮލުގެ ތެރޭގަ ނޫނީ ހަށިގަނޑުގަ ބައްޔެއް ނެތްކަމުގަ ވިޔަސް އެހެން ދިމާވޭ.